안녕하세요, 쿠아입니다. 오늘은 무한부스터 차이나 산 방어를 해볼 건데요. 보들이랑 할 겁니다. 아직 제가 L2를 깨야 되는데 4인공을 못 깨고 있어서 어쩔 수 없이 끝내야죠. 지연 보스를 병마용으로 할게요. 이렇게 해서 시간을 주고는 너무 커서 못 들었을 수도 있으니까 오늘은 차이나 섬 병마용 무한부스터를 해볼 거예요. 제가 L2를 따야 되는데 4인공을 못 깨서 아직 보스를 시험으로 해야 실력인 것 같은데 왜 버벅거리지? 버벅거리는데요? 몸싸움 걸렸네. 보스를 진짜 거의 무한으로 쓰고 다니죠. 빨리. 우악. 자, 여기서 재밌는 걸 해볼 거예요. 오케이. 이렇게 해서 떨굴 수 있어요. 떨어뜨릴 수 있는데, 여기서 부스터 못 쓰고 지나갔는데, 역시 떨어지네. 여기서 부스를 쓰고, 왜 자꾸 막 떨어지지? 빨리, 이분은 정마용을 좀 잘해요. 계속 박는 거 빼고. 다우 이렇게 박지 몸싸움 하려고 나왔는데 안 되겠다 지금. 오케이, 일단 밀긴 했다. 우와, 정마용은 한 번 막으면 계속 막아요. 우와, 여기 블록 올라와 있는데 정해야 되는데. 안 되네. 됐다. 빨간에 깜빡거리는 거 보니까 떨어졌나? 왜 다 몸싸움에 걸려 그래. 어차피 보컬이야 내가 이기는 건데. 여기 잡고, 졌다. 졌다. 네, 그래도 한 판 더 하고 마칠게요. 어차피 이것도 무편집으로 올라갈 거라서. 디즈니가 편하더라고요. 그래서 디즈니 씁니다. 원래는 다오를 썼었는데. 말 안 하고 게임할게요. 집중.
빨리 우와 오케이. 으악 버벅거린다. 너무 6등에서 치고 올라갈 수 있을 것 같아요. 우와 우와 아우 이번 판 나 캐시프 해가지고 괴롭히려고 작정했나. 우와 갤럭시 패드다 보니 좀 반응 속도가 살짝 조금 떨어지네요. 그런데 게임하는데 그렇게 큰 지장은 없는 것 같아요. 제 첫 영상이 다른 패드로 한 거거든요. 그것보단 좀 나은 것 같아요. 그거는 진짜 상상도 할 수 없을 만큼 남아있는 램 공간이 적었거든요. 아니 지금 게임에서 저 괴롭히려고 작정했나봐요. 와 열심히 할게요. 그럼 안녕히 계세요. 7분이나 돼.